ฤษภกาสร อีกุญชรอันปลดปลง โททนสนึ่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจื้นขึ้นมานะ ก็งุมๆ ซวามๆ หาวิทยุนะ เครื่องฮับ มาเปิดฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็รายก๋านเสียงธรรมแสงทองนี้ ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนเนาะ ก่อนแจ้ง ก่อนแจ้งตี้บางคนนี่เปิ้นก่ำลังหลับใหลอยู่ในห้วงแห่งความนิทรานะ ฝันอยู่บ่าเดี่ยวนี้ เวลาเมาะอี่นี่ เวลาหลับเวลานอนเนาะ ศรัทธา อาหารต๋าแต๊ๆ ก๋านพักผ่อนนอนหลับเป๋นก๋านพักผ่อนตี้ดีตี้สุดนะ ท่ามกลางฝนตกอันชุ่มฉ่ำ ถ้าจะโตกั๋นหมดเต๊อะ ฟ้าแพะฟ้าฮ้อง กั๋วไฟฟ้าดับหมดเต๊อะ กั๋นไฟฟ้าดับก็ดักแซบกั๋นเน่อ ศรัทธาเนาะ ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ ตั้งแต่เวลานี้เป๋นต้นไป ก่อนตี้จะอู้เอิ้นไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตุ๊ลุงก็จะนำไหว้พระเป๋นเบื้องต้นกั๋นเน่อ เปื้อความเป๋นสิริเป๋นมงคล เป๋นมังคละแก่ต๋นแก่ตั๋วครอบครัวลูกหลานอยู่ดีมีสุข พร้อมแล้วกราบนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจาระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนะกะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอน ได้มาเป๋นเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้งอกงามไพบูลย์ในพระศาสนา หื้อได้อยู่ดีมีสุขเน่อ ป้อออกแม่ออกศรัทธาก็เฉกเช่นเดียวกั๋นเน่อ ป้อหลวงแม่หลวงก็ขอมีสุขภาพพลานามัย สมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงเน่อ ปิ๊นล่มโพธิ์ล่มไทรหื้อลูกหื้อหลาน ปิ๊นตี้ปรึกษาเนาะ เดือนจี๋ปี๋ใหม่ ลูกหลานก็มาสระเกล้าดำโหอีกอะ มาขอโจคขอปอนนะ มาตานโก๊ะข้าว เฮาก็ปันปอน ได้อยู่ก้า สัพพีติโยอะเนาะ ลูกหลานตาน ขอเป๋นก๋ำลังใจ๋หื้อกับอันอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั๋งติดเตียงก็เอาวิทยุเนี่ยนะลุงเนาะ เป๋นกู่เป๋นกีม ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋เนาะ กิ๋นข้าวลำกิ๋นน้ำลุง แล้วก็ลูกหลานตานเต้าจะไปกาดไปลี จะขับรถออกคุ้มออกโฮ่ก็มีสติก่อนสตาร์ทเนาะ รถมันหนักมันหลาย ฝนตกถนนเมิน มันอันตราย บ่ว่าเมื่อคืนเมื่อวันนะ อันตรายมันมากมี ใจ๊ความไม่ประมาทเนาะ ไปดีมาดีทั้งขาไปและขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหู ได้ฟังกั๋นเถิงจ้องเถิงบ้าน ซึ่งกั๋นมีเปิ้นออนไลน์เกาะก้องสัญญาณไปดักแซบนะลุงเน่อ ตุ๊ลุงจะอู้ดีปานใดก็ต๋าม มาเถิงบ่าพดบ่าผิวตึกห้องสี่เหลี่ยมเนี่ยนะ ตุ๊ลุงก็ต่อเสริมสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่ปิ๊นหัวจ่าย จ่ายไปปิ๊นตี้ปิ๊นตางดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหิน มช. ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสมุห์ วิศวัตร วรกิจโจ อาจารย์พระครูก็ลิงก์สัญญาณไปองค์ขะโหลงในเมืองฟังกั๋นหลาย คืนนี้ไปไก๋เปื้อหลายดอยนางแก้ว หลายดอยขุนตาล ติดกับปู๊นน่ะ ไหน แม่สามแหลบ อ๋อ บ่ใจ้แหละ เวียงแหง ไปตางปู๊นเนาะ ตางเจียงดาวนะ แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ แล้วก็ขอขอบคุณตังตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้สุเตปตวยเน่อ นะ ลิงก์สัญญาณไปปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ เจ้าของสถานี ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้สาย แล้วก็ฟังตั้งแต่เพลงลูกกรุงมาแล้วนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่ตั้งอยู่ตี้อำเภอแม่แจ่ม บนเนอวัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮาเนอ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณท่านปลัดอุทัยทั้งสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางเน่อ มจร ลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ ขอบคุณท่านด็อกเตอร์จิรศักดิ์ ปันลำ และก็อาจารย์แอมตวยเน่อ อันนี้อาจารย์แอมเปิ้นเฝ้า ก็ก้องสัญญาณปี้น้องลำปางก็ฟังกั๋นหลายเนาะ แล้วก็สีคำเรดิโอ นาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ ปี้น้องเมืองน่านก็ฟังกั๋นหลวงหลาย และสักกำนี่ก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณรุ่งนิรันดร์ ปันดอนตองนะ ตั้งอยู่ตี้บ้านป่าแดด บ้านแม่โนน แม่พิมพ์หรือเปล่าเนาะ อันนี้เป๋นจื้อของสถานีคลื่นบุญต่างๆ เน่อ ศรัทธา เวลานี้นะ ก๋านเวลาว่าเปิ้นขายปุ๋ย ขายยา ขายหยังต่างๆ เปิ้นได้ก้าสปอนเซอร์ เปิ้นจ้างออกนี่นะ จ้างออกรายก๋านเนี่ยก่ะนะ เปิ้นก็จะได้หันเป๋นสิ่งตอบแทนก้าน้ำก้าไฟ แต่อันนี้เปิ้นมอบหมายถวายเวลานี่ คลื่นบุญนี่เปิ้นเอาบุญตวยกั๋นนะ ศรัทธา คลื่นบุญนี่เปิ้นก็อ้อมจังอะนะ หันใจ๋อินดูคนเฒ่าเปิ้นงอมอี้เนาะ ก็เลยนำธรรมกำสอนเนี่ย ไปส่งเถิงจ้องเถิงบ้าน อันนี้ก็ขออนุโมทนา สืบจะต๋าคนเฒ่าอี้นะเนาะ ศรัทธา เพราะรายก๋านนี่เป๋นรายก๋านแรกตี้มาสดๆ โตปิ๋นๆ เน่อ บ่ใจ้เทปนะ เอาก็มาฟังกั๋นไปเนาะ มาฟังกั๋นไป เพราะว่าศรัทธาญาติโยมตังหลาย ก๋านตี้ว่าครูบาอาจ๋ารย์ตี้เปิ้นมาออกรายก๋านเนี่ย ก็มาโดยจิตโดยใจ๋ จิตอาสา แล้วก็ได้ผลนะ ได้ผลเพราะอย่างใด อี่ป้ออี่แม่เขาบ่ได้ไปวัดไปวาเอี้ยนะ ก็จู้เอาตี้เนี่ย วิทยุเนี่ย เปิ้นฟังเปิ้นเตสน์ไป เตสน์น้ำเตสน์ธรรม แล้วก็เฮาก็ เปิ้นสวดเปิ้นโย ก็คือว่าเป๋นก๋านขจัดปัดเป่าโพยภัย เสนียดจังไรอันตรายตังหลายอี้นะเนาะ หื้อหอมหื้อหายไป ก็เป๋นกำมงคล บ่ใจ้ว่ากำติกำตวาย กำจุ่มกำแจงสักหน้อยลูกเนาะ กำน้ำกำธรรมเนี่ย ศรัทธา มันหล่อหลอมจิตใจ๋คนเฒ่า บางเตื้อบางทีนี่ก็จุดเป๋นได้นะ ฟังเข้าฟังเข้าก็ โอ้ เวลาว่าเฮามีความโมโหโตโสนะ มันก็จะผ่อนคลายไปเอี้ย แต่ละต๋นแต่ละองค์เปิ้นก็มาออกรายก๋าน มาออกอากาศหื้อศรัทธา แต่ก่อนนี่เฮาจะฟังรายก๋านธรรมะก้านะ มันหน้อย มันบ่หลาย เฮามีสมัยแต่ก่อน AM นะ บ่ใจ้ FM AM นี่มันก็ คันเวลาว่าเปิ้นจะออกรายก๋านนี่นะ ต้องซื้อเวลานะ ศรัทธาญาติโยมนะ ซื้อเวลาเนี่ย บ่าเดี่ยวนี้ตู้เปิดอ้ากว้าง ซ้ำเตื้อครูบาอาจ๋ารย์ บ่ได้มาสักกำเลยนะ ก็เสียเวลากับตางสถานีเปิ้น เปิ้นน้อมถวายแล้วเอ้ยนะ อันนั้นเฮาก็ คนเฒ่าเปิ้นถ้าฟังไอ้เนาะ ศรัทธา เฮาก็มาออกรายก๋านหื้อศรัทธาได้ฟังกั๋นไป ฝนตกฟ้าฮ้อง บางเตื้อบางทีมันก็จะมีปัญหาเกี่ยวกับระบบอินเทอร์เน็ตพ่องเนี่ยกั๋นนะ เพราะว่าอันนี้บ่ใจ้ AM โดยมันขยายแผ่ไปหลายตี้อะ เพราะว่าแผ่ขยายไปออนไลน์ไป ซ้ำเตื้อสถานีนั้นดับ เฮาก็หมุนคืนไปแถมตี้นึ่งเนี่ยนะ แต่มันใก้กั๋นฮับกั๋นได้ก็มีเนาะ แล้วก็เฮาก็ได้ฟังหลากหลาย ครูบาอาจ๋ารย์ก็หลาย โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมเนี่ย อยากจะหื้อมันหลากหลาย หลายหลาก นิมนต์ครูบาอาจ๋ารย์มาตังทิศตังสี่ ดู ธรรมะ เปิ้นเรียกว่า ธรรม หยังก็ธรรมะสี่ภาคเนี่ยนะ เอาตุ๊นนั้นอยู่ตังตี้นะ เปิ้นแบบว่าสนทนากั๋น ซุมสายเข้าหากั๋น อู้กั๋นนั่นน่ะ ธรรมะเป๋นทีมเนี่ยเนาะ ศรัทธาเนาะ ลองฟังบ่เน่อ โมนนะ ก็หลากหลายเนาะ ศรัทธาเนาะ วันนี้เฮามาปบมาปะกั๋น ท่ามกลางฝนตกตะเมอ โอ้ เต็งคืนมาหื้อกั๋นแล้วกะฮะ ตุ๊ลุงสะดุ้งตื่น โอ้ ฟ้าแผะฟ้าฮ้อง ฝนตกบ่าๆ เฮ้ย ถ้าจะตู่ก็มาตกมา มาเสงเนาะ วันฮืออย่าไป มันมีตักบาตรเทโวนะ วันตี้ 30 เนี่ย ขอมันยอบยั้งเนาะ ขอ เดี๋ยวขอเมตตาตังพระอินทร์เจ้าข้า มันตกเสงวันนี้ก่อนนี่นะ วันนี้ก็จะเป๋นวันห้างวันดา วันนี้เป๋นวันโกนเน่อหลวงเน่อ วันพูกนี้ก็จะเป๋นวันศีลออกวัสสาแล้ว มหา เป๋นวันปวารณา คือพระเจ้าพระสงฆ์เนี่ย ครูบาอาจ๋ารย์เนี่ย เปิ้นจะ เป๋นวันปวารณา เปิ้นตักเตือนกั๋นได้ว่า อนุญาตหื้อตักเตือนกั๋นได้ อยู่ตวยกั๋นมา 3 เดือนเนี่ยนะ ข้าพเจ้าผิดแผกแตกต่างอันใด หมดอกหมดใจ๋อันใด ติต้อยมาได้ เปิ้นแบบว่าอภัยยกโต้ษกั๋นเนาะ ศรัทธา สำหรับปี้น้องศรัทธาญาติโยมก็ห้างก็ดา วันนี้ปิ๊กอุเตยกับมันบดอี้วันค่ำนี่มันได้ตากอันนั้นน่ะเน่อ ตากหยังตุ๊ ตากตองก๋วย เมื่อก่อนเนี่ยเปิ้นมีวันห้างวันดา เปิ้นปอดก๋วยมาดู เก๊าก๋วย เดี๋ยวได้อู้เรื่องเก๊าก๋วยนะ เก๊าก๋วยเก๊าโยกเนี่ยกะ นะ ก็เดี๋ยวจะอู้ก่อน ก็เปิ้นเอามาตาก แล้วก็เปิ้นมาแหกนี่ เปิ้นจะ เปิ้น นี่เป๋นบ่าง เป๋นบ่าง เอาไว้ห่อขนมอะ นะ ห่อขนมนะ ก็โต้ตองก๋วยนี่หลายอย่าง อันนั้นก็วันนี้เป๋นวันห้างวันดาวันโกน พูกนี้จะออกวัสสาแล้ว ศรัทธา ออกวัสสาศรัทธานะ คุณบ้านตุ๊เจ้าก็ปกอะ วันแฮมค่ำเนาะ เอาแล้วบ่ ศรัทธาพร้อมหรือยัง วันนี้มีกิจกรรมวันเสาร์นะ ยกวัดมาบ้าน ได้โยงขันแก้วตังสาม โยงเข้าบาตร โยงหยังกั๋นนี่นะ ต๋ามฉบับตี้ตุ๊ลุงเกยทำกั๋นมาเนาะ อี่ป้อเขาอี่แม่เขาเนี่ย โอ้ ได้ไปวัดแต่หึงอะตวย แต่ว่าจะลืมกำไปนะ จูอ่อเนี่ยเน่อ พูกวันศีลนะ เนาะ บ่ได้ไปมันเป๋นหยัง จูอ่อนี่ เอา อันดับแรกนี่เฮาจะโยง จะโยงขันแก้วตังสามเน่อ ว่าพร้อมกั๋นไปเลยเน่อ นะมามิ พุทธัง กุณาสาคะลันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อัจจโย โน ภันเต อัจฉกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ รัตเนจะ อะตีเต วะ ปัจจุปันเน วะ อะวิวายะติ วะ ละโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อากาสิมหาติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหาตุ ขัมมันตุ สัพพัง โตสัง อะยะติง สังวะริสสะมะนะ ปุณเณวัง กะริสสะมะ สัญจิจะโตสัง อะสัญจิจะโตสัง สัพพัง โตสัง ขะมันตุ โน เอาแล้ว จบไปอย่างนั้นแล้ว ลุงเอ้ย เอา ต่อไปเฮาก็จะได้สูมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะ ปะมาเทนะวา อะสัญจิจจะ ปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุปผาราชะทะเน โอทะนะภิกขาหะระทะเน สะหะปะริวาระทะเน วะระทักขิณะเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะ ปะมาเทนะวา อะสัญจิจจะ ปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน แล้วไปแถมอย่างนั่นละลุงเอ้ย ตั้งใจ๋กั๋นหน่อยเน่อ เอาต่อไป โยงเข้าพระเจ้าเน่อ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ปู่ลาม ปู่ลาม นะครับ เฮาตังลุ่มเขาบ่ได้ยินไหนนะ ศรัทธาเฮาตังหลาย ต่อไปก็โยงเข้าบาตรเด้อ อ่ะ ปู่ลามอื่นไปแล้วเนาะ สาธุ โอกาสะ โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุโน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุโน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ ก็ลุกไปตั้งแถวเน่อ จะใส่บาตรกั๋นแล้ว ไปตั้งแถวปู้นน่ะ โฮงหลวงครูบาปู้นเน่อ นะ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง แน่ แล้วก็ปากั๋นถอดแคปถอดเกิบไปเน่อ ใผมีหมวกก็ถอดกุ๊บ ใผซุบแคปก็ถอดรองเท้า เอา ภาชนะข้าวลุนบาตร ขะโยม ขะโยม ไม่น่าหมด แก้ว คำ ม้าม จู๊ ข้า ละอ่อนหมู่นี้สูไปไหน หูย ไปนั่งกุ้มงุ่มกั๋นอยู่หั้นเนาะ มันมากดไลก์กดลาวอะ เออ กดไลก์กั๋นเนาะ เอา ปากั๋นเซาะหาก่ะ กะละมังถังเปียะ จ้วยกั๋น จ้วยกั๋น อ้าว แล้ว อ่ะ ปู่ลาม เอาสวยไปนิมนต์ตุ๊ลุงทาเฮาลุกมา ตุ๊ลุงทา เอาละเน่อ ต๋อนนี้ตั้งอกตั้งใจ๋เน่อ โลงเน่อ หูย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอา วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย เข้าพรรษาปี๋นี้คนหลายเน่อ ท่าน สจ. ก็มา ท่านนายกก็มา รองนายก ป้อหลวงชมรม กำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ป้อน้อย ป้อหนาน ป้อจ๋าน ละวัด ใผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเน่อ เอา กะละมังถังเปียะพร้อมแล้วเนาะ โยงเข้าติดโหติดเก๊าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ตุ๊ลุงทาเขาเตียวแล้วเน่อ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเน่อ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ จะไปอู้กั๋นเงียบนะครับ โอ้ เข้ารุ่นบาท เข้ารุ่นเปื้ออาทิตย์ตุ๊ลุงทาเปียะ มีไหนขยม ขยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังตังเป๊กว่าประกบเลย ประกบเลย ฝุ่นมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นนะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดป๋ายนะ โอ้ ใค่นักใต้ไปเน่อ นักตางหัวหน่อยเน่อ ตางใต้นี่ลูกหล้าโคฮอมอ่ะดู โอ้ ไปบาทสองบาทก็ติ๋มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์ฮับบาตรมาเป๋นตี้เรียบร้อยเนาะ ขึ้นอยู่บนแต้นสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเน่อ อ้าว ใผตี้เข้าตี้มือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นหื้อก็ได้ บ่เป๋นหยังเน่อ เข้ามาตางในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเน่อ ปี้หลายน้องนัก วันนี้เฮาจะได้เริ่มเน่อ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเน่อ ระงับฮับปากเน่อ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตางพระประธานในวิหารศาลาปี้เน่อ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ต้าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอต้าน ผอ. มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ เอาปู่ลาม ปู่ลาม จุดเตียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ เจริญ ขอเจิญต้าน ผอ. โฮงเฮนเฮา ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าต้าน ผอ. โฮงเฮนเฮาจุดเตียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ไฟไหม้หลงเข้าต้อมแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เออ เอาเลยนะ เอาละเนาะ ต่อนี้ไปเนาะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขา ตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เฮาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเนาะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เว มะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปันศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ เน่อโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปันแถมอันนั้นเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเน่อ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเน่อ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เน่อ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ โยยามะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ต๋อนนี้ไปจะได้สวดพญานกยูงทองเน่อโลงเน่อ พญานกยูงทองเนี่ย เปิ้นจะไปออกสอดลาหากิ๋นในเถินในป่านี่นะ เปิ้นจะต้องสวดบทนี้เน่อ ศรัทธาเนี่ย โมหปริตรเนี่ย หรือว่าบทสวดอุเตอเปเนี่ยนะ ตุ๊ลุงจะว่าไปก่อนเน่อ ศรัทธาเนี่ย อุเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ ทิวะสัง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ รัตติง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเน่อ นะ เดินทางแคล้วคลาดปลอดภัย ต๋อนนี้ไปจะไหว้กุนโลมเน่อโลงเน่อ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝุ่นมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายก็ขอนมัสก๋านคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐานแปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอักขระ คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอัสสาสวะปัสสาสานิสาวาสาอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตต๋าเนาะ กำนี้นะ จะแผ่เมตต๋าแล้วก็อิตังยังกิญจิเป๋นลำดับต่อไป ก๋านแผ่เมตต๋านี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อน ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตต๋านะ เป๋นแผ่เมตต๋าหื้อตั๋วเอง ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายน้อยใหญ่เนาะ นะ ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตต๋าเนาะ เนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรก้ำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาตวยเนาะ ต่อไปเอาเป๋นเมืองก้ำนะ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตต๋าเน่อ แบบปื้นเมืองเน่อ อย่างกิ๋นจี้นะ เอาเกมน้ำยาตวยเน่อ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยแตนเนี่ย หลวงใค่โวยไปอะ ปู่จ๋าเนาะ ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิ้งหมดละเนาะ วันตาเม พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาอาจาริเย สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตสีมายัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏิง จตุรสีติสหัสเส ธัมมขันเท สัพเพสังปาทา เจติยัง อะหัง วันทามิ สัพพะโส วันตาหลวงจบไปแล้ว ต่อไปบิณหน้ามาตังครูบาอาจ๋ารย์ มีตุ๊ลุงทาปิ่นเกล้า เอาจะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตะปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ สาธุ